สวัสดีครับ พรานศักดิ์คนผู้เก่าพี่น้อง มื้อนี้มาเฮ็ดกับข้าวกับน้ำเฮือนคุณพ่อพรหมครับผม บรรยากาศครับพี่น้อง ไปเรื่อยๆ เท่ากันเนาะ ดีครับ พ่อพรหมครับ บางมื้อนี้จั่งใด๋เฮามื้อเนี่ย หาอยู่หากิน หาได้มาเรียบร้อยแล้ว เฮ็ดอยู่เฮ็ดกินคือเก่าเนาะ เฮ็ดอยู่เฮ็ดกินคือเก่าแล้วครับ ครับ เมนูอิหยังแบบนี้ มื้อนี้ลืม นี่ก็สิผัดอิหยังล่ะ มาเบิ่ง พรานศักดิ์หามาได้แล้ว บ่เป็นหยังดอก เนี่ยครับ สิผัดเผ็ดกะแตครับผมพี่น้อง หลังจากที่ได้มาแล้วๆ นี่ก็ โอ้ย คั่วเรียบร้อยแล้ว ลุกขนลนไฟเรียบร้อยแล้ว มันจวดๆ ครับผม โอ้ เจียตัวบักใหญ่พี่น้อง บ้านอยู่ติดกันเฮ็ดจั่งใด๋เนาะ ได้แนวอยู่แนวกินมาแล้วก็มาแบ่งปันกันล่ะพี่น้อง ครับ คือว่าละ ครับ อันนี้เรื่องเดียวอยู่ติดกันนี่แหละครับ ครับผม จัดไป บาดนี้เฮา เนี่ยครับผม หามาให้แล้วๆ บ้า ไฟก็ดัง โอ้ย ลุกพอแฮงแล้ว ไฟก็ได้ ว่าเฮ็ดหยังอยู่ ไฟลุกดังอยู่ ทานอันนี้ เอาจังเลยล่ะ เขาเจ้าคือว่าพรานพรหมบ่มักเผ็ด นี่ใส่เป็นเกือบเป็นห่อ เผ็ดเด้อ เอาจังเลย นี่ผมมักเผ็ดเด้อ ตำบักหุ่งไปสั่งให้เขาใส่สองหน่วยสามหน่วย อย่างหลายเกินสามหน่วย อย่าบอกนะว่าสิให้พรานศักดิ์ดูดให้อะ เอาแค่นี้ก็พอเนาะ อันนี้พริกครับพี่น้อง กระเทียม กระเทียมยกสามอัน พอแล้ว หน่วย มันเย็นเนี่ย เอ้ย ของป่า เป็นอย่างนี้ครับ ของป่า ป่านี่ดีมันหาบ่ได้เด้ ทำไมก็อยู่ได้ของมึง ใส่ตะไคร้เด้พี่น้อง ตำใส่ให้มันละเอียดครับผม นี่ อันนี้เฮาปลูกบ่เป็นเนาะ เฮ้ย มันอยู่ไสอันเงินอ่อนเพิ่นว่า โอ้ พริกไทยอ่อนน่ะ เนี่ย โอ้ย มีแต่ขายในตลาดเนาะ อันนี้ได้แต่ในแห้งมาเนาะ ได้แต่ในแห้งมา โอ้ย มาปัด ว่าเดี๋ยวผัดใส่พริกไทยอ่อนนี่ที่ไว้ครับ โอ้ย บ้านเฮามันมีของมาขาย เอามานี่กัน ใบมะกรูดครับพี่น้อง ครับผม ตำใส่กันเลย ตำเลย ตำใส่ให้มันละเอียดเลยเนาะ เอาเลย รอถ้าเบิ่งพี่น้อง ครับผม ว่ากินกันเด้อพี่น้องเอ้ย ว่านี่กินมาหลายแล้ว ของตลาดทะเลว่าติ โอ้ย ซื้อแบบแพงซื้อให้มันบ่แซ่บ หาเอาไปตามธรรม พี่น้อง วันนี้ แล้วเด้ เอ้า แล้วเฮ็ดจั่งใด เฮาก็เอาใส่ถ้วยตัวครับ บัดนี้ บัดนี้กะสิไปเฮ็ดจั่งใดต่อไปครับผม อย่าบอกเด้อว่าบ่ นี่ค้างน้ำร้อน บ่ค้างกระทะ ครับผม มาแล้วครับพี่น้อง บัดสับเรียบร้อย ครับผม แต่ว่าคุณพ่อผมเพิ่นว่าบ่มักตอนใหญ่ โอ้ บ่แม่น บ่มักละเอียด เว้าผิดครับ เอาโขลกไข่แหลกสิแล้วมันจั่งได้หย่ำ ต้องค่อยได้หย่ำได้เคี้ยวจักหน่อยเนาะ แม่นๆ เอาผมเสียส่วงนี่ครับบัดนี้ ครับ ตั้งกระทะใส่น้ำมันเรียบร้อยแล้ว จวดมันก็บาดกันนะ จวดเลย โอ้โห โอ้โห โอ้ย อย่าบอกเด้อว่าเป็นกระแสไฟแดงอะ นะ โอ้ย สิเป็นกระแสไฟแดงบ่เนาะ ไปเนาะ ไป ผักอีตู่ไทยจักหน่อยหนึ่งพี่น้อง สุกๆ จักหน่อยก่อนพี่น้อง บัดเนี้ย ปะ เฮ้ย โอ้ หัวก็เป็นหัวเลยบัดเนี้ย ผ่าเคิ่งเลยติครับนี่ โอ้ย ทัพพีใหม่เพิ่นบัด จัดไปครับ อันนี้เครื่องปรุง อ๋อ นุ่มเป็นตะเผ็ดเลย แม่นบ่ ใส่บ่หลายเด้ล่ะ แม่น จะบอกได้ว่าให้พันศักดิ์ดูดให้ บ่ดูดให้ผู้ใดเลย ยากนี่ มันบ่คือยังงั้น แต่สมัยตั้งแต่ก่อนเนาะ ตั้งแต่สมัยแต่ก่อนพี่น้อง ตอนเป็นเด็กน้อยเนาะ ตำบักหุ่งเผ็ดๆ ให้เอื้อยหรือว่าให้แม่ดูดให้ติ ดูดตอนตำบักหุ่งติ โอ้ เอา โอ้ ใส่เครื่องปรุงลงไปเลยพี่น้อง โอ้ย มันหอมอยู่เนาะ เห็นเนาะ มันคือดังฮักกันดีกว่า โอ้ คัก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  บัดเนี่ย เอา เตรียมน้ำไว้ถ่าแล้ว เรียบร้อย ขั่วมันแห้งๆ ดิ ขั่วจังน้อยก็ แม่นบ่เนาะ โอ้ย หอมกระดอกกระเดียเนาะพี่น้องเอ้ย บัด ทั้งพริก กระเทียม พริกไทย ตะไคร้ โอ้ หอมดีนะตรงนี้ รสชาติมันออกก่อน น้ำ เออ โอ้ย มันสิจามพี่น้องไป น้ำเตรียมมาถ่าแล้วเด้อ รอเวลาซื่อๆ โอ้ ป๊าด โอ้ย แหมมาแค่ เอามาใส่ ฮะ เอามาใส่ มันแหมโพด เอา วางสัญญาจามนี่แหละ โอ้ย ฟัดมันออกนอกบัด เออ จังน้อยมันก็บวกเอง ใส่ผักใส่หยังเข้าไปมันก็ โอ้ย พอดี ปาดโธ่ พอดีแซ่บเนาะ จะบอกได้ว่าต้มส้ม น้ำจะว่าสิบกกันบ่เนี่ย ครับผม อ่ะ น้ำปลาลงไปพี่น้อง นะครับ ผัดเผ็ดบ่มักเค็มเลยผม โอ้ย เดี๋ยวผมซีมแล้วว่างั้นน่ะ ติ โอ้ย สิได้ดูในการกินดีๆ ล่ะ คือว่าจั่งซั้น บาปเขาเรียกคุ้มเสียเนาะบาดเลย ผงชูรสลงไปครับพี่น้อง ครับ โอ้ย อ๋อ ใส่ลงไปบาด เดี๋ยวผักอีตู่ไทย เออ เดี๋ยวซิมก่อนติ ปรุง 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 เอ้า โอ้ สูตรของคุณพ่อผมครับผม โอ้ เพิ่นปรุงมาแต่ก่อน เพราะว่ามันสิไหม้หม้อก่อน ครับผม ว่าใส่น้ำหลายก็บ่แม่นพี่น้อง ขั่วไปขั่วมาจั่งใด น้ำบกเบิดก่อนเนาะ น้ำบกก่อน วันนี้สูตรผมเนี่ยเป็นผักกับด้วยครับ โอ้ เอาแบบนั้นเลยติ ผมบ่ลิ บ่ฮู้อีหยังเด้ เอาถิ่มใส่แบบนั้นเลย ถิ่มใส่เป็นผักกับ ยามกินก็ฮู้กินเลย นะพี่น้องรอถ้ามากินนำกันครับผม ครับ สูตรคุณพ่อผม หามาได้แล้วๆ ก็มาเฮ็ดกินแบบนี้แหละครับพี่น้อง นะ โอ้ ผมอยู่ผู้เดียวก็เฮ็ด โอ้ย ผู้ใดก็อยากจะได้ เจ็บปากมาปุ่นละ เจ็บปากจับๆ ปะติ แซ่บนะ แต่มันป่วยล่ะ บ่าวพงษ์ล่ะ อย่าจะว่าเด้อ โอ้ย คนป่วยเขาเจ้าอยู่โรงพยาบาลเขากินข้าวแซ่บคือหยังเนี่ย โอ้ ให้โป้เดียว ว้า โอ้ โอ้ย เขาเจ้าแซ่บเบิด ถ้าแม่นสูตรนี่พี่น้อง เออ ก็ตักซิมกันมายัง เอา ตัก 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 เนี่ย เอาถ้วยกับทัพพีมาให้เรียบร้อยแล้ว ดีที่อยู่เด้ ตัก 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 โอ้ย พี่น้องเอ้ย พุ่นน่ะ ปาดมันหัวโคโลคิเล นี่ละ เอาแบบนั้นเลยเดี๋ยว อีตัวไทยก็ได้ หูกินเลย จัดไป ธรรมดาก็รู้ดีๆ ว่าละกลางเกินเอาออกหมดนั่นน่ะ บรรยากาศหม่องเก่านี่แหละพี่น้อง เอ้า อันนั้นแฮงอีกบ่นี่ ฮะ โอ้ย กินบ่ทันเบิดอยู่พี่น้องเอ้ย บัดนี้ มันอาหารเสริมให้มันหยัง ย่างไก่ครับ โอ้ ย่างไก่ติ โอ้โธ่ อื้อหือ เป็นจังได๋เนาะบัด ปะ อาหารก็หลายอย่างหลายแนวพี่น้องมื้อนี้ นี่นะครับ กินข้าวเฮียนคุณพ่อผมเนาะครับเนาะ ครับผม ต้มไว้ เอ้ ผมบ่ทันกิน ต้มไว้แล้วผมมาย่างต่อ นี่ครับ หน้าตามื้อนี้ ปาด มาพี่น้องมากินนำกันครับผมบัดนี้ พี่น้อง เอาเลย จัดการดิบัดนี้ เอ้ย ปาด ผัดเผ็ด โอ้ สมชื่อเด้อผัดเผ็ดอะ เอ้า คือว่าจั่งซั่น เอ้ย อย่าจะว่าได้ดูดให้เด้อ โอ้ย ปาดนี่ ขี้โมกแล้วพี่น้องเอ้ยบัด เอ้า มันว่าอีกละ บอกว่าอย่าเฮ็ดเผ็ด อย่าเฮ็ดเผ็ดยามใดก็ได้ เอ้ยน้อง เออ ปาด แดงจึ่งขึ่ง ซิมได้ไหม มันจะก็ได้ บ่ทันได้ซิมจักเทื่อแล้ว มีตั้งแต่ข้าถือ ตั้งแต่กล่องอยู่ว่าปานนี้แล้ว อ่ะ ซิมเบิ่ง มา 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 พี่น้องกินนำกันครับผม โอ้ย เดี๋ยวข่อยพลิกอันนี้เอาไว้ก่อน ข่อยกลับมัน นี่ก่อนล่ะ โอ้ย ไก่ท่านนี่พ่อไก่ เป็นตัว ไก่กับพ่อไก่ เป็นตัวเนี่ย ต้มไว้ สุกบ่ได้มาย่างต่อ ทีนี้หอมแหมนี่นะ แต่ว่าพอผมบ่กินเค็มเด้ เอ๊ะ บ่กินพริกเค็มแล้วก็บ่กินเผ็ด แม่น เขาเจ้าบอกว่าเมื่อนั้นบ่กินเผ็ดว่าซั่นว่า ผัดเผ็ดนี่แฮงบ่ติดกันกับเค็ม บ่กินเผ็ดจังได๋ ใส่บักพริกเบิดห่อแล้วว่าซั่นว่า มา นี่ไง นั่นล่ะ ยังสงสัยอยู่ สงสัยดิ มากัน ยังสงสัยอยู่ เอ้า ต้องเขาบอกว่าไหนอยู่ ผมก็ซิมมันนานมากเลย อันนี้หยัง ของดีเนี่ย แม่นดก แม่นปะ แม่น บาดมือพี่น้อง น้ำลายแตก สองครัวครับผม ปาดโทษ โอ้ อ๋อ ใส่นี่คือเขาเลยเว้ย สมผัดเผ็ดอีเดีย โอ้ เฮ้ย เอาเนี่ย เฮ้ย ปาด เออ บักพริก บักพริกผู้ใดปลูก บอกแล้วว่าจะใส่หลาย ปาดถั่ว เออ นั่น เออ ต่อผม อันนี้ นี่ นี่ เดี๋ยว นี่อันนึงเนี่ย เนี่ย เออ นี่ คนละไข่ คนละไข่นะ ให้เพิ่นจักโปะไง ฮะ ให้เพิ่นจักโปะ เอ้ย ให้โปะเหลือแล้ว โอ้ย ให้โปะเดียวไว้ว่ะ โอ้ยหนอ โอ้ย ส้มผัดเผ็ดอีหลีพี่น้อง ตาย ยกสองตัวเบิ่งก็ทราบอ่ะ ผมตรงนี้สิพี่น้อง ผมตรงนี้สิ เออ บอกแล้วนะเอ้ย บอกเลยเผ็ดล่ะ เอ้า เฮ็ดกินผู้เดียวเลยพี่น้องเลย ว่าซักอ่ะ บ่ได้ผมจักว่าบ่พริกมันเผ็ดปานนี้เนาะ เออ เอากินแล้วบอก บาด เออ บ่เป็นหยัง เอาน้ำแก้เผ็ดลงไป โอ้ ตาย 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 จิบๆ บางๆ เออ พี่น้อง ปาด เรื่องไห้ ทั้งกินทั้งไห้พี่น้อง เออ ว่ามันได้กินได้บ่ล่ะ โอ้ย โอ้ย เอ้ย พันตาแกกินผู้เดียวเลยพี่น้อง โอ้ แต่พันตากิน โอ้ย ลำบากจักหน่อยอยู่มื้อนี้ เออ ตาย ผมคือผัดเผ็ดอีหลีจ้ะ เนี่ย แนวแก้เผ็ดอ่ะ ขำ โอ้ย ตาย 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 โอ้ย เดี๋ยวไปพริกหิวแล้ว โอ้ย เอ้า เป็นไง ถอยไปเลย เออ ไม่ว่า เออ ย่างไก่ครับพี่น้อง จังว่าสิมาแก้เผ็ดอีกทีนึง โอ้ย เผ็ดซะเหลือเกิน โอ้ น้ำแก้เผ็ดไป โอ้ย ส้มผัดเผ็ดอีหลีครับพี่น้อง เออ เอ้ย ว่าจังได๋ครับ ทราบอยู่ เอ้ย กินผู้เดียวอยู่ เอานี่ เออนะ ผมให้ ปาด มื้อนี้ เอาพี่น้อง เออ กินแล้วมันสิกับหมูก กินใส่กันเลยพี่น้อง เออ ไป มันนาย ผัดเผ็ด เผ็ดเขาอีหลีพี่น้องเอ้ย ตาย เฮ็ดได้กินเบิดไป ดินล้างไม่เลยอะ โอ้ย อย่าบอกว่าไปล้าง อย่าบอกว่าให้มาดูดให้เด้อ ดูดบ่เป็นนี่ โอ้ย เนี่ย ล้างปรุงไม่เลยนะ เออ เด็ดไป ลงไป โอ้ย โอ้ย มันอยากไอเพิ่นดิ คุณพ่อ เอ้ย บอกว่าเพื่อ หลังจากกันลาพ่อแม่พี่น้องไปซะนะ เอ้ย ขอบคุณหลายๆ ครับ ที่ติดตามได้รับชมครับผม ครับ ขอบคุณครับ สวัสดีครับ ดีครับ บ่มีแนวอิหยังสิเว้าหลายพี่น้อง เออ พ่อ ผัดเผ็ดคักๆ ผัดเผ็ดคักอีหลีวะ โอ้ย ได้ ผัดเผ็ดพี่น้อง ผัดเผ็ด โอ้ย เผ็ด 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 โอ้ พ่อพี่น้องก็สิเปิดเป็นเรื่องละ